الحمد لله وكفى، وسلام على عباده الذين اصطفى. أما بعد، فقد قال الله تعالى في كتابه القديم وفرقانه الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات وذكر الحكيم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم. ই মাদ্রাসার নাম জামিয়াতুল ফালাহ। ফালাহ, ফালাহ অর্থ অইলো কামিয়াবি। ইমাম সাব, মুয়াজ্জিন সাবে নামাজো কইন না নি, হাইয়া আলাল, কও না বেটা, ফালাহ। শেরপুরো মসজিদ অকলো আজান দেইন নি? এই আজানর মুয়াজ্জিন অকলে কইন, হাইয়া আলাল ফালাহ। ও শেরপুরর দিও বাজারর মুসলমান দোকানদার অকল, শেরপুরর দিও বাজারর মুসলমান, জওয়ান বুড়া মুসলমান, বেটিয়াইন, বেটাইন, বেটিন, হাইয়া আলাল ফালাহ। জলদি আও, আল ফালাহ, আও, জলদি আও। আল ফালাহ অর্থ কিতা? কামিয়াব। যদি উন্নত চাও হে বেনমাজি অকল, নমাজ মসজিদে জমাতে পড়ো, উন্নতি অইবায়। হে বেনমাজি বেটিন, ঘরো বইয়া খালি বাবুর্চিগিরি কররায়, আজান পড়ছে, নমাজর খবর নাই, খালি খাইরায় গুয়া আর বিড়ি আর সিগারেট। হ্যাঁ? এখন যে সুন্দর প্যান্ডেল আল ফালাহ, আল জামে আল ফালাহ, কামিয়াবির সব উন্নতির ব্যবস্থা এই মাদ্রাসায় মিলে। এই মাদ্রাসার প্যান্ডেলে দলালত করে, অনুভব করায় আমরারে। কয়, "ও বেটা, মুসলমান হিন্দু না বে, মুসলমান অকল ইতা। যেতে খাটিয়া বাটুয়া খাইন, ইতা নায়। যেতায় গরু খাইন, মইষ খাইন, খাসি খাইন, মুরগি খাইন, ডিম খাইন। যেরা কইছইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" কইছইন নি একটা মানষে? কইছে। কইলো ই খবরও নাই। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কি চায়? এই কলিমারে মার পেট তনে বারইয়া কইছলায়। ইমাম সাব অকলে তুমার ডাইন কানো আজান, বাউ কানো একামত দিছলা। কিয়ামতর দিন আল্লায় জিকাইছলা, দুনিয়াত যে যাইতায়, তুমরারে কোটিপতি কে বানাইবো, লাখপতি কে বানাইবো, প্রধানমন্ত্রী কে বানাইবো, অর্থমন্ত্রী কে বানাইবো? বলে, "আল্লাহ, তুমি বানাইবায়।" কালু বালা। হে দোকানদার অকল, কইছলায় কালু বালা, ইটা ফাউরিলিছো। কুনু দোকানো ফেরবার মাঝে পড়িয়া, দুনিয়ার ধান্দার মাঝে পড়িয়া, খালি দুনিয়া, দুনিয়া, দুনিয়া। ও ভাই অকল, বইন অকল, দুনিয়াত থাকতায় নায়। কত আইলা, কত গেলা, ভবের জনম লইয়া। মরিলে যে কুনু মরা না আইলা ফিরিয়া। এই শেরপুরর বড় চৌধুরী আফরোজ বক্তা সাব, ইয়াওয়ার বক্স সাব, আনোয়ার বক্স সাব, এই সাব অকল কই গেলা? যে জাগাত গেছইন, অউ জাগাত তুমি আমিও যাওয়া লাগবো। চৌধুরী অও, পাঠান অও, মোগল অও, প্রধানমন্ত্রী অও, অর্থমন্ত্রী অও, হবিগঞ্জ জিলার চেয়ারম্যান হও, সিলেট জিলার চেয়ারম্যান হও, হকল চেয়ারম্যানে চেয়ারি ফালাইয়া, সাদা চাইরখান, তিনখান কাপড় পিন্দাইয়া, ও চেয়ারম্যানর দল, ও মেম্বারর দল, ও আওয়ামী লীগর দল, ও বিএনপির দল, যত দল বল করো বাবা অকল রে, সব দল ফালাইয়া যাইবা মাটির তলে। হুজুর, মাটির তলে গেলে আমরার এক লাভ আছে। বাপ রে বাপ, কয়বরো এক ফুল যে দেওয়া দেওয়া। হ্যাঁ? নেতা নেত্রী অকলর কয়বরো খালি ফুল দে। কোটি টেকার ফুল ফালাইলেও এক জরা পয়সার লাভ অইতো নায়। যদি কবরো লাভ পাইতে চাও, আল ফালাহ মাদ্রাসার লগ ধরো। যদি কবরো লাভ পাইতে চাও, হে মুসলমান বেটিন বেটাইন, আল ফালাহ মাদ্রাসার লগ ধরো, দারুস সুন্নাহ মাদ্রাসার লগ ধরো, কাসিমুল উলুম শেরপুর মাদ্রাসার লগ ধরো, সেই লাভ অইবো। কিতা লাভ অইবো? কবরো ঘুমাইতা কয়তো। আর এই যে মাদ্রাসার তালবা মিয়া সাব, ইতা কোরআন শরীফ পড়িয়া দোয়া করবা, "আল্লাহ, আমার ভাই মারা গেছইন, তান কবররে বেহেশতর বাগান বানাও।" এই মাদ্রাসার তালবা ফুয়াইন তুমার বাবার কবরো, তুমার মার কবরো কান্দাত গিয়া এক জরা ঘুরাঘুরি করবা। আল ফালাহ মাদ্রাসা, দারুস সুন্নাহ মাদ্রাসা, কাসিমুল উলুম মাদ্রাসা, এই মাদ্রাসাত যে ফুয়াইন্তে বিসমিল্লাহির রহমানির রহিম পড়াইন, পড়ইন, আলহামদুলিল্লাহি রাব্বিল আলামিন পড়ইন, পড়াইন, এরা তুমার বাবার কয়বরর কান্দাবায়দি আটিয়া যদি যায়, কুন্তা যদি নাও পড়ে, ইয়াদ রাখিও শেরপুরর মুসলমান গোষ্ঠী, এই ফুয়াইন্তর পাওর ধুলার মতো বৌলতে তুমার বাবার, তুমার মার কবরো 40 দিন গুর আজাব মাফ অইবো। তুমার তান প্রধানমন্ত্রী, সেকেন্ড মন্ত্রী, হকল মন্ত্রীরে আনিয়া তুমার বাবার কয়বরো চক্কর দেওয়াও 50টা, এক পয়সা লাভ অইতো না। আল্লাহ তাআলার নবীয়ে ফরমাইন, যেরা কোরআন পড়ইন আর যেরা পড়াইন, এরা দুনিয়ার সব মানুষ তনে বালা। এরার পাওর তলে রহমতর ফিরিস্তায় ফর বিছাইয়া দেইন। এরার পায়ের তলে আর মাটির উপরে লাল গালিচা নায়, ইটা অইলো গি নুরানি ফিরিস্তার ফর। ও ফারপুর, মজলিশপুর, তাজপুর, শেরপুর, আলিপুর, মঙ্গলপুর, সুন্দর সুন্দর খসরুপুর। আর তুমার নাম কিতা? কয়, "হুজুর, ঠান্ডা কই বারইতা? ঠান্ডা মাঝে বারইতা।" তার ভাই ভাই কয়বরো গেলে কিতা ঠান্ডা। এ বড় বড় ধনী অকল, বিল্ডিং, 10 তালা, 20 তালা বিল্ডিং ফালাইয়া, সুপার সেট ফালাইয়া, টেলিও রেজিমেশন ফালাইয়া, বাবারে তিনখান কাপড় দি তুমারে ফেসাইয়া চির নিদ্রাস্থান কয়বরো দিলাইবা। কিতা ওয়াজ করতাম ভাই অকল? মানুষ আছইন, জিন্নাত নাই, জিন্নাত। ই জলসা জিন্নাতও আইবা, মুসলমানও আইবা। মাশাআল্লাহ, বড় বড় বুজুর্গ অকলর নাম কাগজর মাঝে লেখা আছে। তারা আইবা, বয়ান দিবা, আপনারাও আইবায়। আর বুড়া দুড়া দুই একজন কুনুমন্তে আইবা, কই না আইয়া তো পারি না, কয়বরো যাইমু গিয়া। অউ একজন আইছে নু আর বুড়া। কয়বরে ডাকে, بر مزار ما غریبا، নয় চেরাগ ও নয় গুলে, না পর পরওয়ানা سوزد، না صدای بلبله। কয় রে, আমি জমিদারর ফুয়া আছলাম, চৌধুরী সাবর ফুয়া আছলাম, বড় দোকানদার, বড় ধনীর ফুয়া আছলাম। আইজ মাটির তলে পড়ি রইছি রে বা। একটা ফোন নম্বরও নাই, একটা কারেন্টর বিলও নাই, কুন্তা নাই, বিলকুল পড়ি থাকছি খালি। হে মুসলমানর ফুয়াইন, কয়বরো যাইবার আগে কয়বরর ব্যবস্থা করো। এই স্যুট আর কোট ফিন্দি ফিন্দি যে আটরায়, কয়বরো যাইতে তুমার স্যুট কোট কেউ দিবো না। তিনখান সাদা কাপড় দি ফেসাইয়া, তিনখান সাদা কাপড় দি ফেসাইয়া তুমারে দিলাইছইন, ও বইন অকল, পাঁচখান কাপড় পাইবায়। ই বিরিঙ্গি বারিঙ্গি হাড়ি বুড়ি, বাপ রে বাপ, কি জাত বিরিঙ্গি হাড়ি ফুড়িন্তে ফিন্দইন, ফুয়াইন্তে ফিন্দইন। তারা বুঝে ই দুনিয়াইটাউ বড়। কয়, দুনিয়ায় মস্ত বড়, আমোদ করো আর ফুর্তি করো। না রে বইন অকল, ভাই অকল, আমোদ ফুর্তির জাগা ই দুনিয়া নায়। جگہ جی لگانے کی جا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔ দুনিয়ায় ঢঙ্গ লাগি আইছো না, ফুর্তির লাগি আইছো না। কান্দো মুসলমান, হে মুসলমান বেটিন আর বেটাইন কান্দো। শেষ রাইতে ঘুম তনে উঠিয়া চউখর পানি ফালাও। আল্লার ডরে যে বেটিয়ে যে বেটায় চউখর পানি ফালাইবা, এই বেটি আর বেটারে আল্লায় দুজখর আগুন দেখাইতা নায়। আল্লার বান্দি আর বন্দা দুনিয়াত হাসি খুশির জাগা নায়, কান্দিবার জাগা। فليضحكوا قليلا وليبكوا كثيرا। তুমার আল্লাহ, আমার আল্লাহ, বিশ্বপতি আল্লাহ, পাহাড়র মালিক আল্লাহ, নদীর মালিক আল্লাহ, জঙ্গলর মালিক আল্লাহ, প্রধানমন্ত্রীর মালিক আল্লাহ, প্রেসিডেন্টর মালিকও আল্লাহ। এই আল্লায় কইন, দুনিয়াত যখন তুমারে দিছি, ও বেটি, ও বেটা, فليضحكوا قليلا, হাসতে অইলে কমাইয়া হাসি। মায়ার নবীও হাসতা। تبسم رسول الله صلى الله عليه وسلم। হাদিস শরীফ আছে, রসুলে মুস্কাইয়া হাসিতা। হাসি দিলে দাঁতগুন বার অইতো। এত ফর্সা দাঁত, চান্দর চেরাতেরও আরো ফর্সা দাঁত। মায়ার নবীও হাসতা, কিন্তু তুমরা যেলা হাসা দেওয়া, বাপরে, ঠাট্টা মারি হাসিয়া, বড় বড় হাসে, ফুয়র ঘরর দরজাতকে ঠেলা লয়। আর হাড়ি আর চুড়ির বিরিঙ্গি, দুয়াই আল্লাহ। কত আইলা, কত গেলা, ভবের জনম লইয়া। আরে মরিলে রে কুনু মরা না আইলা ফিরিয়া। أين فرعون؟ أين شداد؟ أين نوح؟ أين يا صديق عاصي؟ تب إلى المولى الجليل। হযরত আবু বকর সিদ্দিকে ফরমাইন, কিয়ামতর দিন আল্লায় ডাক দিবা, "এ ফেরাউন কই রে, এ নমরুদ কই রে, এ বাদশা অকল কই, প্রেসিডেন্ট অকল কই? আও আমার সামনে আও। লিমানিল মুলকুল ইয়াউম। আজকুর বাদশাহীত কার? আও বেটা, আমার কান্দাত আও।" কুনু বেটায় লড়া দিতা নায়। আল্লায় ডাক দিবা, বন্দা অকল নেও। কইবা, "আইনা ইয়া সিদ্দিকু আসি, তুব ইলাল মৌলাল জলিল।" তাইন তানরে কইরা, "আমারে মাইনষে সিদ্দিক ডাকইন, আমার নাম আবু বকর। আমারেও আল্লায় ডাকবা, আও ভাই, আমার কান্দাত আও। ও মৌলা, আমি গুনাগার।" তাইন কইন, "মৌলা, আমি গুনাগার।" আর আল্লার নবীয়ে কইন, "আমার শ্বশুর আবু বকর সিদ্দিক বেহেশতি।" বেহেশতর আটো দরওয়াজায় কিয়ামতর দিন ডাকবো, "আবু বকর, আমরার অবায় তশরিফ আনো, অবায় দিয়া আইউক্কা, অবায় দিয়া আইউক্কা।" এই আবু বকর সিদ্দিকে কইন, "আমি কি জবাব দিমু আল্লার সামনে কিয়ামতর দিন?" আর তুমি আর আমি না নমাজ, না রোজা, না আল্লাহ, না বিল্লাহ, না বুঝে হালাল, না বুঝে হারাম, না বুঝে হারাম, না বুঝে সুদ, না বুঝে ঘুষ। খালি খাইতো আর জাগা দখল করিলিতো। খালি দোকানদার, বড় মিটিং, বড় মাহাজন বনিলিতো। কিন্তু কত মাজন অকল আইলা অউ শেরপুর আর গেলা। কুনু মাজন আইছইন নি বা ফিরিয়া? মাজন কেনে? আওরঙ্গপুরর চৌধুরী সাব অকল, ইয়াওয়ার বখত, আফরুজ বখত, আফরুজর স্কুলত আছে না রে বা? আফরুজ বখত সাব স্কুল দিয়া গেছে, সদকায়ে জারিয়া। জি না, ইটা বুঝর কম। স্কুল সদকায়ে জারিয়া নায়। সদকায়ে জারিয়া করো, মসজিদ বানাও, মাদ্রাসা বানাও। স্কুলো, মাদ্রাসা, মসজিদর খবর আছে নি? ইল্লা মাশা আল্লাহ, যেগু হুরু থাকতে পড়ছে মাদ্রাসাত, অগু আপনার নমাজ পড়, মাস্টার অইলেও পড়বো। মাদ্রাসাত কুনু নমাজর কথা নাই, খালি শার্ট প্যান্ট ফিনতায়, বাবা রে বাবা, আর গলাত ফাগা বানতায়, আর তো অইগেলা সাব জেন্টলম্যান। কত জেন্টলম্যান আইলা আর গেলা রে বাবা, মাটিয়ে খাইয়া শেষ। ইস্তেকবাল আমানত। যাও কবরো গিয়া দেখো, আড্ডি পর্যন্ত ইয়াওয়ার বখত রইছে না। আফরুজ বখত সাবর হাড্ডি পর্যন্ত রইছে না। আরমান আলী সাবর হাড্ডিও রইছে না। আবু সাইদ সাবর হাড্ডিও রইছে না। মৌলানা ফখরুদ্দিন সাবর হাড্ডিও রইছে না। কিন্তু তারার কবরো বেহেশতের বাগান বনিয়া গেছে। কোরআনর লগে সম্পর্ক করো, ঘুম তনে উঠিয়া ফজরর নমাজ পড়িয়া সূরা ইয়াসিন পড়ো। হে শেরপুরর বেটিন বেটাইন, কইয়া গেলাম, ইয়াদ রাখিও। ফজরর নমাজ পড়িয়া সূরা ইয়াসিন একবার তিলাওয়াত করো, আর ছয় তসবি জায়নামাজো বইয়া পড়ো। সুবহানাল্লাহ 100 বার, আলহামদুলিল্লাহ 100 বার, লা ইলাহা ইল্লাল্লাহ 100 বার, আল্লাহু আকবার 100 বার, আস্তাগফিরুল্লাহ 100 বার, দুরূদ শরীফ 100 বার। কিন্তু খবর আছে নি ছয় তসবি? ফজরও নাই। ঘুমাইতে ঘুমাইতে 9টা, এর আগে 10টার আগে লড়েই না। আর মিস্টার ইবলিস যে একজন আছইন, শয়তান সাব, ফজরর আজান যেমনে মুয়াজ্জিন অকলে দিবা, অউ আজানর লগে লগে বড় বড় ধনী অকলর কানো গিয়া পেশাব করি দেয়। বড় বড় জেন্টলম্যান, বড় বড়, হ্যাঁ, women, man, chairman, অতার কানো গিয়া মিস্টার ইবলিসে মুতে, মুতে। অউ দেখো একজন আইছে নি আমার শাগরিদ, আতাউর রহমান, গুল মোহাম্মদ পড়ছইন, বেটাও দেখা যায় আমার তনে জয়ীফ অইগেছে। ই দুনিয়াত থাকবার জাগা নাই রে বাবা অকল রে। ফারকুলর মৌলানা আতাউর রহমান আইয়া বইছইন। আর একজন ফারকুল আছইন নি বা? আছইন নি একজন? হক্কলটি কয়, "না, না, অনে গিয়া কিতা করতাম যে ঠান্ডা। পারলে সিন্নি উন্নি খাইবার সময় টাইম অইলে একজরা সিন্নি খাইতাম।" হ্যাঁ? এই মজলিসো যারা বওয়াত আছো, আল্লার মহব্বতে, নবীর মহব্বতে যুদি বও, তে তুমার চতুর্দিকে ফিরিস্তা অকলে বেরিয়া তুমারে দোয়া দিরা। কিতা দোয়া দেইন? বুখারীর হাদিসো আছে, اللهم اغفر له، اللهم ارحمه। আল্লাহ, তুমার বন্দা ই ঠান্ডারে ভাঙ্গিয়া, লেপ তোশকর মায়া ছাড়িয়া, পাক পবিত্র দিনি মাহফিলো আইয়া বই গেছে। আল্লাহ, তারে মাফ করো, রহম করো, মাফ করো, রহম করো। ফিরিস্তায় দোয়া দেইন। আইজ শেরপুর লাখান গান একটা দেখবানে, ফান্ডা ফুয়াইন আর ফুড়িন 500 টেকা টিকেট দিয়া অউ গিয়া হাজির অইবো। অউ ফুড়িয়ে যে নাচ দে, ওটা দেখতাম বা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমি দোয়া করিতাম নি? الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله। ইয়া আল্লাহ, ই আতরাফো আমারও জন্ম, কিন্তু বেনমাজি শতকরা 90 জন। ইয়া আল্লাহ, বেনমাজি অকল দুজখর লাকড়ি অইবা। আল্লাহ, আমি কইয়া গেলাম, তুমি সাক্ষী থাকিও। আমি হয়তো আর নাও আইতাম পারি, ই জাগাত মরি যাইতাম পারি, কইয়া গেলাম। হে শেরপুরর মুসলমান বেটিন বেটাইন, এক ওয়াক্ত নমাজ ছাড়লে 2 কোটি 88 লক্ষ বৎসর দুজখো জ্বলবায়। আল্লাহরে ডরাও, ওয়াত্তাকুল্লাহ। আল্লাহরে ডরাও, পাঁচ ওয়াক্ত নমাজ কায়েম করো। বেটাইন্তে মসজিদো নমাজ পড়ো, বেটিন্তে ঘরো নমাজ পড়ো, নমাজ বাদে কোরআন তিলাওয়াত করো, এই মাদ্রাসা মসজিদর লাগি দোয়া করো। আল্লাহ তাআলা এই মাদ্রাসার জাগা যেইন দিছইন, তানরে বেহেশতো জাগা দিও। যেইন টেকা টুকা দিছইন, আল্লাহ তারারও বেহেশতো জাগা জমিন দিও। আল্লাহ, যেরা ই মাদ্রাসারে মায়া করে, তুমি তারারে মায়া করিও। যেরা ই মাদ্রাসার লগে মহব্বত রাখে, আল্লাহ, তুমি তার লগে মহব্বত রাখিও। ইয়া আল্লাহ, আমরার বুজুর্গানে দ্বীন গেছইন গি, আমার গোলমহল মাদ্রাসার নাজিমে তালিমাত মাওলানা আব্দুল খালিক সাহেব কিয়ামপুরি গত রবিবারে মারা গেলা। আল্লাহ, তান কবররে বেহেশতের বাগান বানাইয়া দেও। সমস্ত মুসলমান মুর্দেগানরে মাফ করো। منا السوال ومنك القبول بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله.